안녕하세요 여러분, 피스월드 피군입니다. 오늘은 220V 여기 무접지 플러그로 케이블을 만들 겁니다. 여기 보시면 16A 250V 있죠? 요걸로 케이블을 만들 거예요. 그래서 케이블을 준비했는데 요 케이블은 HIV 케이블 90도 1등급 케이블입니다. 요 케이블이 20A까지는 견딜 겁니다. 한 20A 이상까지도 되는데 안전을 위해서 20A까지 사용하시면 좋고요. 여기 보시면은 잠깐만요, 보여드릴게요. 저희 집 전기공사하고 남은 전선인데 제가 이걸 또 안 버리고 가지고 있다가 영상을 위해서 준비했습니다. 여기 보시면 HIV 2.5 스퀘어 2.5mm 제곱 1등급 그 다음에 HIV 케이블이라고 되어 있죠. 요게 20A 이상까지는 되는데 20A까지만 쓰시면 좋을 것 같아요. 그리고 빨간색도 보여드릴게요. 제가 안 보여서 여기 있습니다. HIV 케이블 90도 1등급 2.5 스퀘어입니다. 보이시나요? 이 케이블로 오늘 220V 무접지 플러그를 만들어 볼 거예요. 무접지 플러그 케이블이요. 이걸 사용할 거고, 보통 이 녹색은 접지, 그라운드라고 해가지고 접지선이 많이 쓰여요. 여기 보시면 제가 또 준비했는데, 이 녹색이랑, 그리고 노란색이랑, 초록색이 이렇게 섞여 있는 케이블 있죠? 이게 접지 케이블입니다. 이거는 접지로 많이 쓰여요. 그래서 무접지 플러그라서 제가 파란색이랑 노란색 케이블을 준비했습니다. AC는 구분을 안 하셔도 돼요. 그래서 우선 케이블을 만들어 볼 거예요. 일단 케이블 피복이 다른 건 다 벗겨져 있는데 얘는 안 벗겨져 있네요. 일단 이거 스트리퍼로 한번 벗겨보도록 하겠습니다. 얘가 단선, 강선이라고 그러죠? 연선이 아니고 단선, 강선 이렇게 선이 하나로 되어 있는 거. 연선은 선이 여러 개 되어 있는 거잖아요. 이게 2.5 스퀘어 정도가 많이 쓰이는 전선인데 생각보다 질기네요. 질깁니다. 우선은 이것을 연결해 놓고 테스트로 보고, 콘센트인데 연결해서 한번 전기가 잘 통하는지 또 테스트도 해볼 겁니다. 그럼 한번 만들어 볼게요. 우선 먼저 여기 나사를 풀러 주시고요. 나사를 풀러 주시면은 여기 이렇게 나사가 2개 나오는데 이 손을 넣어주시면 됩니다. 그러기 전에는 먼저 나사를 풀어야겠죠. 전동드릴 쓰셔도 되는데 이게 전선 넣을 때 전동드릴 세게 해서 넣으면은 이게 이 고정한 게 부서진다고 하더라고요. 그리고 이렇게 빠지기도 합니다. 먼저 전선을 넣고 한번 해볼게요. 이게 떨어져가지고 다시 붙였습니다. 이렇게 놓고 나사를 체결하면 됩니다. 이거 한번 빠진 터라 이게 잘 안 붙네요. 그러서 잘 안 됩니다. 잠시만요. 가슴을 빼고, 맞추고 난리 났네요. 살짝 체결했습니다. 살짝 체결했고요. 이렇게 넣으면 됩니다. 그러면 케이블을 연결하고 이거만 꽉 해주시면 됩니다. 이것도 케이블을 연결해 보도록 하겠습니다. 너무 세게 하면은 부실 수 있으니까 이 정도만 하겠습니다. 딸깍 소리 잘 났죠? 그 다음에 이거를 내려서 고정을 좀 시켜주겠습니다. 이렇게 해가지고 나사를 체결하면 완성인데 이게 잘 되는지 안 되는지 모르잖아요. 한번 테스트를 해보도록 하겠습니다. 이건 제가 준비한 콘센트인데요. 여기 보시면 누르면 이제 잘 들어가더라고요. 그런 구조로 되어 있습니다. 제가 한번 넣어볼게요. 정도를 꼬부리겠습니다. 꼬부려서 그냥 넣으면 안 들어가거든요.
세게 하면 들어가는데 좀 잘 넣기 위해서 롱모드로 누른 다음에 넣어보도록 할게요. 예, 들어갔습니다. 이것도 꼭 눌러서 넣었습니다. 이러면 테스트는 끝난 것 같은데, 테스트가 아니라 제작은 끝난 것 같은데, 바로 한번 테스트를 해보도록 하겠습니다. 잘 되는지 안 되는지. 이 핸드폰은 구형 핸드폰인데 충전이 잘 되는지 확인하려고 가져왔어요. 제가 폴더 핸드폰입니다. 220V 콘센트 멀티탭이죠. 가정용 일반 AC 전원 220V 했을 때 228V 정도 나왔어요. 이것도 그런지 모르겠는데 한번 재보도록 하겠습니다. 어떻게 나와야지. 여기 잘 안 나오네요. 이게 고장났나? 아, 226V 나오네요. 이게 고장났나 봅니다. 네. 227V, 226V. 허용 범위네요. 예. 이렇게 하면은, 제작은 끝난 건데, 가전제품을 한번 연결 한번 해보도록 하겠습니다. 이거는 충전기입니다. 끝나서요. 충전하면 잘 될까요? 네, 잘 됩니다. 불이 들어왔죠? 충전이 되고 있다는 소리예요. 여기 역시 번개 표시가 나왔습니다. 보이시나요? 네, 충전이 잘 됩니다. 네, 220V 부접지 플러그는 완성된 것 같고요. 나머지는 이거 끄고 뽑은 다음에 케이블을 그냥 쓰기 좀 뭐하니까 완성도를 높이기 위해서 고전 테이프를 연결하도록 하겠습니다. 이 정도만 연결하면 되겠죠? 필요 없는 거 좀 치워주고요. 이대로 장갑을 풀고 한번 해보도록 하겠습니다. 케이블은 다 완성했는데 이게 또 단선 2개로 하다 보니까 이게 또 이렇게 덜 연결을 하면 안 되잖아요. 그래서 저런 테이프를 사용할 계획입니다. 이게 좀 더러워서 좀 자르고 시작하겠습니다. 가위로, 칼로 하면 낫겠네요. 뭐 이거는 기술할 거 없고 가면 되지 않냐? 그죠? 이렇게 케이블이 길게 있으면은 급할 때는 플러그를 만들어서 220V용 무접지 케이블을 만들어서 사용해도 됩니다. 근데 보통은 220V 멀티탭을 사용하시잖아요. 그러셔도 되고, 저처럼 또 현장에서 제가 경험이 풍부한 건 아니지만 사용하실 때는 이렇게 만들어 쓰셔도 좋을 것 같아서 영상을 한번 찍게 되었습니다. 그리고 가정용은 220V 전압을 사용하는데 웬만해서는 15A 이하로 사용하시는 게 좋습니다. 제가 예전에 전기 관련회사, 그러니까 장비 회사를 다닌 적이 있는데 거기서 전기 설계를 잠깐 했었어요. 잠깐 해가지고 지식이 엄청 깊거나 이러진 않는데 그때 좀 민감한 장비들이라 안전율을 적용하더라고요. 1.3배, 1.5배, 그러니까 소비 전류의 1.3배를 계산해서 안전하게 사용하는 거죠. 1.5배로 계산했던 것 같습니다. 제가 사용할 때는. 그거는 뭐 스펙에 따라 다른데, 장비 스펙에 따라. 가정용 정원은 이제 장치나, 그냥 전기 장치나 낙후될 수도 있으니까 혹시 모르니까 소비 전류를 15배로 꽉 채워 쓰시지 마시고
한 12A, 70% 정도, 80% 정도 계산해서 쓰는 게 제 생각에는 뭐 화재나 누전 위험이 좀 줄어들지 않을까 그런 생각을 하고 있습니다. 안전하게 쓰셔야 되잖아요, 전기. 네. 무엇보다 안전이 제일 중요하니까, 아유, 제가 말하다 보니까 가차모스 계속 반복해서 감고 있었네요. 그게 나을 것 같습니다. 그냥 소비존 계산 어떻게 해요? 라고 물어보신다면은 정격 출력에 보시면은 암페어가 써있을 거예요. 그걸 다 더하시면 됩니다. 그러니까 어려운 거 아니고 다 더해서 안전하게 사용하셨으면 좋겠어요. 네, 거의 케이블도 거의 다 만들어지네요. 네, 이 정도면 되는 것 같은데 몇 분만 더 감고 그만하도록 하겠습니다. 네, 이 정도면 된 것 같네요. 가지고 자르겠습니다. 분리를 한번 하고, 네, 이렇게 해서 사용하면 될 것 같습니다. 이거는 그냥 급할 때 케이블 있으시면 많으셔서 쓰는 방법이고요. 네, 완성이 됐죠? 네, 감사합니다. 도움이 되셨으면 좋아요, 댓글, 구독 부탁드립니다. 그럼 감사합니다. 피스월드 피군이었습니다. 감사합니다.